이 세상에는 우연이라고 하는 단어는 있지만 절대로 우연은 없습니다. 오늘 지금 내게는 우연처럼 보이지만 실제로 누군가는 과거에 뿌려놓은 씨앗을 오늘 내가 거두고 있는 것에 불과한 것입니다. 만약에 지난날에 심지 않았다면 절대로 그것은 오늘 우리에게 있을 수가 없는 것입니다. 그래서 모든 역사는 필연이라고 할 수밖에 없는 것이지요. 이렇게 심은 대로 거두는 것을 심음과 거둠의 법칙이다, 원인과 결과의 법칙이다, 이걸 줄여서 인과의 법칙이다, 어떤 사람은 이것을 우주 제1의 법칙이다 이렇게 말하고 있습니다. 여러분, 이것은 동양 서양 마찬가지입니다. 이것은 고대 시대나 근대 시대나 현대 시대 마찬가지입니다. 여러분이 어느 나라를 여행해도, 어느 나라 가도, 어떤 사람을 만나도, 어느 시대라고 할지라도 늘 통용되는 이 법칙이 있습니다. 심은 대로 거두는 것입니다. 그래서 오늘 성경의 말씀은 우리에게 그렇게 말씀하고 있는 거예요. 갈라디아서 6장 7절의 말씀입니다. 우리 다 크게 같이 봉독합니다. 요절 말씀이에요. 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 그렇죠. 우리 어른들이 늘 콩 심은 데 콩 나고 팥 심은 데 팥 난다, 그런 말씀을 늘 해오셨잖아요. 오늘 특별히 여러분, 오늘 본문의 말씀 가운데 액센트를 우리가 친다면 어디를 액센트 할 수 있느냐? 거두는 게 중요한 것이 아니라 무엇으로 심든지, 거기에 액센트를 주어야 돼요. 심든지 그대로 거두는 것이다. 다시 말해서 우리가 좋은 무엇을 거두기를 원한다면 우리는 먼저 심어야 된다, 그 말씀이죠. 요즘 우리가 성경 바이블 타임을 함께 읽으면서 여러분, 아브라함을 보게 되는, 아브라함이 어느 날 갑자기 믿음의 조상이 되었나요? 아니죠. 갑자기 된 것이 아니고 그는 하나님의 명령에 갈대아 우르를 떠나라고 하는, 고향 친척을 떠나라고 하는 그 명령에 아멘 하고 순종하게 되는 거예요. 순종의 씨앗을 뿌리는, 심지어 하나밖에 없는 아들 이삭까지도 하나님 말씀에 순종해서 심는 그런 순종의 씨앗을 뿌렸기 때문에 그는 믿음의 조상이라고 하는 위대한 이런 열매를 거두게 된 것이거든요. 여러분, 사울왕, 그는 이스라엘의 초대 왕으로 선택을 받았습니다. 이런 복이 세상에 어디 있어요? 그런데 하나님 말씀에 불순종의 씨앗을 뿌림으로, 왕인데 하나님 말씀을 안 들어 늘 불순종의 씨앗을 뿌림으로 그는 자손대도 하나님 앞에 버림받는 삶이 되는 것이고, 여러분, 다윗은 어때요? 인간적인 실수도 많이 있지만 그러나 그는 끝까지 하나님 말씀에 순종의 씨앗을 뿌리는 거예요. 그래서 나중에 그는 영원한 축복이 자손 대대로 복받는 이런 놀라운 복을 받게 된 것이거든요. 할렐루야. 여러분, 복음서에 나오는 오병이의 기적도 마찬가지죠. 물론 기적은 우리 주님이 하셨지만 먼저 어린아이가 주님 앞에 자기가 먹는 도시락, 보리떡 5마리, 보리떡 5개 하고 물고기 2마리. 날씨 때문에 그래요. 날씨 때문에. 그래서 가지고 주님께 가지고 바치는 주님의 그것을 가지고 오병이어의 5,000명이 먹고도 남는 놀라운 기적을 이루게 된 것이거든요. 심지어 우리 하나님께서도 인류 구원이라고 하는 열매를 얻기 위해서 하나밖에 없는 독생자 예수 그리스도를 이 땅에 보내주심으로 말미암아, 그가 십자가에 돌아가심으로 순종의 씨앗을 심음으로 말미암아 인류 구원의 놀라운 열매를 맺게 된 것입니다. 그래서 요한복음 12장 24절에 말씀하는 것입니다. 다 같이요. 시작. 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면
많은 열매를 맺느니라. 아멘. 여러분, 제가 늘 말씀드리잖아요. 진실로 두 번 나오면 눈을 크게 뜨고. 왜? 이건 진실로는 헬라어로 아멘 아멘 그 말이거든. 아멘 아멘 레고, 내가 너에게 말한다는 거예요. 하늘의 밀이 땅에 떨어져서 죽을 때 거기서 많은 열매를 맺게 되느니라고 말씀하고 있습니다. 자, 저를 보세요. 우리 최근 아니죠. 얼마 전에 이제 우리 사회 세월호 사건. 정말로 온 국민을 고통에 집어넣고 아직도 해결되지 않은 이 세월호 사건의 그 범인들이 바로 이 구원파 이단들이잖아요. 여러분, 구원파는 뭐냐 하면, 구원받았으니 나는 아무런 죄를 지어도 괜찮다는 겁니다. 내가 구원받아 나 다 용서받았으니 나는 아무런 그 다음에 어떤 행동을 하느냐가 중요하지 않다고 그렇게 가르치고 있는, 이걸 신학적으로 도덕 폐기론이라고 말하는 것이거든. 성도 여러분, 그렇죠. 물론 우리가 구원받은 것은 하나님의 은혜로 받았지만, 은혜로 구원받았으니 아무렇게나 행동해도 죄를 지어도 괜찮다는 말이 성경에 어디에 나오고 있습니까? 도리어 야고보 기자는 야고보 2장 26절, 영혼이 없는 몸이 죽은 것 같이 행함이 없는 믿음은 뭐라? 죽은 것이니라. 여러분, 그렇죠? 우리가 부부간에 서로 여보 사랑해요, I love you, honey. 행동은 개떡같이 하면 어때요? 진짜 저거 사랑하면 사랑의 열매가 있는 것이지 않습니까? 우리가 하나님을 사랑하면 당연히 거기에 열매가 있는 것이죠. 행동이 따를 수밖에 없는 것이죠. 신앙과 생활을 어떻게 구분은 할 수가 있지만 분리는 할 수가 없는 것 아니겠어요? 그래서 바울도 1장 7절에서 하나님은 업신여김을 받지 아니하시나니, 그러면서 사람이 무엇으로 심든지 그대로 거두리라. 다 같이 아멘. 자, 보세요. 무슨 말이에요? 미움을 심으면 미움을 거둔다는 거예요. 사랑을 심으면 사랑을 거둔다는 거예요. 내가 감사합니다 하고 하면 그 사람에게서부터 감사를 거둘 수가 있는 거예요. 내가 원망, 불평하고 근심, 염려하게 되면 그 사람으로부터 똑같은 것을 내게 돌아오는 부메랑의 효과가 나오게 되는 것이고, 게으르고 나태하게 되면 결국은 가난을 거두게 되는 것이고, 이 심은 것을 거두게 되는, 마귀는 그렇게 말하지 않아요. 뭐 그렇게 고생하느냐, 왜 땀 흘려 수고하느냐, 뭐 추운 날에 교회 뭐하러 가느냐, 새벽 기도는 뭐하러 가느냐, 어느 날 갑자기 대박이 터질 것처럼, 대박이 무슨 잘못된 말이에요. 그런 날이 세상에 어디 있어요? 마귀는 항상 우리에게 와서 너는 수고할 필요가 없고 땀 흘릴 필요가 없고 어느 날 좋은 날이 온다고 그렇게 우리를 유혹합니다. 사도 바울은 그런 것을 믿는 사람에게 뭐라고 하느냐? 너 그것은 스스로를 속이고 있는 거야. 스스로를 속이는 거야. 옛날에 어느 신학교에 한 학생이 시험을 보는데, 중간고사를 보는데, 시험 준비는 제대로 공부도 못하고 시험지를 받았으니 아는 게 없고 조르르 연필만 굴리고 이렇게 했다가, 또 그렇다고 백지를 낼 수도 없고 하니까 거기다가 이제 답안지 밑에다가 이렇게 썼어요. 하나님은 모든 정답을 알고 계십니다. 그리고 저는 그 정답에 절대적으로 동의합니다. 얼마 후에 시간 지난 다음에 교수님이 이 답에 너무 감동을 받았어요. 나중에 다시 성적표가 나왔어요. 거기에 이렇게 써 있었어요. 하나님은 100점, 너는 빵점 이놈아. 그래서 빵점 맞았다 그러니. 여러분, 그렇지요. 여러분, 누구를 속여요? 여러분, 아이들이 부모 속일 수 있어요? 아니, 제가 여러분을 속일 수 있어요? 물론 잠깐은 속일 수 있을지 모르죠. 그러나 여러분, 남을 속인다고 하는 것 지나고 나면 어느 누구도 속지 않더라고요. 결국 나 스스로 속게 되는.
내가 그 올무에 빠지게 되는 것이지 속을 사람은 이 세상에 한 사람도 없는 것입니다. 그러므로 우리가 이 땅에서 심음과 거둠의 법칙에는 세 가지 원리가 있습니다. 여러분 잘 메모를 하시고 우리 설교 노트에 나와 있으니까 여러분이 잘 보시고 함께 정리할 수 있기를 바랍니다. 우리 3번에 나와 있어요. 첫 번째로 심지 않은 씨앗은 절대로 열매를 거둘 수가 없습니다. 자, 저를 보세요. 내가 가진 씨앗이 아무리 탁월하고 아무리 대단하고 아무리 비싸고 여러분 그래도 그것을 심지 않으면, 다른 말로 하면 내 손에서 떠나지 않게 되면 그 씨앗은 그대로 있는 것입니다. 심지 않으면, 심지 않아도 생기는 게 있긴 있어요. 잡초. 심지 않으면 잡초는 오지만 열매는, 좋은 열매는 절대로 맺힐 수가 없는 것입니다. 두 번째 원리는 심은 것을 거둔다고 하는 것입니다. 콩을 심었으면 콩을 거두는 거지. 요즘 깨값이 비싸는데 이 깨를 좀 거두어야지. 그런 일은 없다고 하는 것입니다. 가끔 보는 그런 분들 계세요. 왜 갑자기 우리 집에 이런 일이 있는지 모르겠다. 여러분 가족 심리학적으로 보면 갑자기 온 것이 아니라 여러분이 잘 모르지만 지난날 어느 누군가가, 우리 가족 가운데 누군가가 그 씨앗을 뿌렸기 때문에 오늘 그것이 결과로 내게 다가오는 것이라고 하는 사실입니다. 여러분 지금 우리 한국교회 부흥과 경제 성장 갑자기 온 거예요 이게. 우리 믿음의 선배들이 순교의 신앙 가지고 십자가 가지고 교회를 지킴으로 말미암아 우리 교회가 이런 은혜 받게 되고, 우리 한국의 이 경제 성장도 온 게 아니잖아요. 독일에 광부로 가서, 월남전에 가서, 그리고 새마을 운동을 통해서 피땀 흘리는 헌신과 수고가 있었기 때문에 오늘 이런 번영을 우리가 누리고 있는 것이죠. 저는 우리 젊은 청년들이 직장 문제로 고생한다는 것을 생각하면 너무너무 가슴이 아프고 미안하고, 우리 기성세대들은 정말 하나님 앞에, 우리 젊은이들 앞에 머리 숙여 회개해야 됩니다. 우리가 잘못 뿌렸기 때문에 우리 아이들이 지금 이런 힘든 어려움을 지금 겪고 있는 것 아니겠습니까? 사랑하는 성도 여러분, 우리는 늘 주님 앞에 늘 심는 일들을 늘 감당하고, 여러분이 지금 교회에서 봉사하고 직장에서 믿음으로 살아가는 것 정말 어려운 일이지요. 누가 알겠어요? 누가 알아주겠어요? 그러나 하나님이 아시고, 여러분 심은 모든 것 때가 되면 반드시 거두게 될 줄로 믿습니다. 세 번째 원리는 씨앗은 한 개를 심었는데 그 결과는 엄청나다고 하는 것입니다. 마가복음 4장 20절에 좋은 땅에 뿌려졌다는 것은 곧 말씀을 듣고 받아 어떻게 돼요? 30배나 60배나 100배의 결실을 하는 자니라. 하나를 심었는데 거기에서 30배, 60배, 100배 엄청난 열매가 맺히게 되는 것입니다. 자, 잘 보세요. 여러분 사과 안에 씨앗이 몇 개 있는지 헤아릴 수 있지요. 그죠? 그런데 여러분 사과 씨 안에 사과가 몇 개 있는지 여러분이 헤아릴 수 있어요? 사과 씨 안에. 그 사과 씨를 심었을 때 그 나무, 그것이 1년, 2년, 3년 지나면서, 여러분 그래서 중요한 것은 뭐냐? 만연치 않아도 여러분이 그 작은 씨앗이라고 할지라도, 작은 정성이라고 할지라도 심게 되면 하나님은 30배, 60배, 100배 많은 열매를 거두게 하여 주시는 줄로 믿습니다. 저도 지난날 제대로 심은 것이 없죠. 제대로 순종하지 못할 때가 많지만 여러분이 대단한 것 심으려고 하지 말아요. 대단한 것 심지 못했다고 열등감 가질 필요 없어요.
그 작은 씨앗, 작은 순종, 작은 섬김, 작은 나눔을 통해서 하나님은 위대한 역사를 이루어 나가시는 것이기 때문에 그렇습니다. 고린도후서 9장 6절에 말씀합니다. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다는 말이로다. 7절에 시작. 각각 그 마음에 정한 대로 할 것이요 인색함으로나 억지로 하지 말지니 하나님은 즐겨내는 자를 사랑하시느니라. 아멘. 농부들은 이 원리를 아는 거예요. 비록 내가 오늘 이번에 봄에 씨를 뿌리면 그거 보이지 않지만 이 아까운 씨앗이지만 심고 나면 기쁨으로 단을 거둘 때를 보고 즐겁게 씨를 심는 것입니다. 우리 성도들은 늘 역사 가운데 하나님이 살아계시다. 하나님이 나의 모든 수고를 알고 계신다. 여러분이 심는 모든 것들 비록 작은 것이라고 할지라도 때가 되면 하나님께서 놀라운 열매로 최소한 30배예요. 놀라운 열매로 맺게 하여 주실 줄로 믿습니다. 자, 그러면 우리 모든 성도들이 말씀 가운데 그러면 나도 많이 심어야 되겠는데 목사님 심을 게 별로 없네요. 나는 그런 분이 계실지 몰라요. 그래서 하나님께서 우리에게 씨앗을 이미 주셨다는 거예요. 여러분이 이미 씨앗을 가지고 있거든요. 첫 번째 무슨 씨앗이냐? 관로를 만들었어요. 언어의 씨앗입니다. 언어의 씨앗입니다. 무슨 씨앗이라고요? 언어의 씨앗이에요. 자, 여러분 지난주 말씀 여러분이 기억하시죠? 이스라엘의 12명의 정탐꾼들이 가나안 땅을 40일 동안 정탐하고 와서 정탐 보고회를 가졌습니다. 여호수아와 갈렙 두 사람은 얘기합니다. 우리는 가면 정복할 수가 있습니다. 저들은 우리의 밥입니다. 그런데 모든 사람들은 썰렁하네요. 나머지 10명의 정탐꾼이 얘기합니다. 거기는 거인족이 살고 있고요. 우리는 스스로 보기에도 메뚜기 같고요. 우리는 입니다. 차라리 애굽에서 죽거나 광야에서 죽었으면 좋았을 텐데 우리로 하여금 저 땅에 가서 저들의 칼에 죽게 하다니 안 됩니다. 모세 타도 다시 장관을 세워서 애굽으로 돌아갑시다. 모든 민중들이 거기에 다 함께 동의하고 다 돌아가자 난리가 났습니다. 자, 여러분 그때 우리 민수기 14장 28절이에요. 자, 한번 중요한 말씀이니까 한번 다 같이 봉독합니다. 28절요. 시작. 여호와의 말씀에 내 삶을 두고 맹세하노라. 너희 말이 내 귀에 들린 대로 내가 너희에게 행하리니. 다 같이 아멘. 그래, 너희들이 말하는 건 내가 다 듣는 거야. 내 귀에 들린 대로 내가 너희에게 행하리니. 그래, 나는 죽겠다고, 차라리 죽었으면 좋겠다고. 그래, 너희들이 말한 그대로 너희 지도자들은 지진으로 죽게 되고 너희 모든 백성들은 이 광야에서 40년 동안 뺑뺑이 돌다가 다 죽게 되고 믿음의 말을 한 여호수아와 갈렙은 적과 꾸리는 가나안 땅을 정복하는 놀라운 주역이 된 것입니다. 여러분, 말이 씨앗이다, 그런 얘기 여러분 들어보셨잖아요, 그죠? 몇 년 전에 김해에 어느 어머니가 동생과 싸우는 딸에게 그랬어요. 이놈의 자식, 공부도 못하는 게 동생과 싸워? 며칠 후에 그 딸이 유서를 썼어요. 어머니 죄송합니다. 공부도 못하는 주제에 동생과 싸웠어요. 그리고 자살을 하게 되었습니다. 사랑하는 우리 명성의 형제 자매 여러분, 저는 주의 종으로 오늘 이 시간 여러분에게 꼭 원래 이거 부탁드리고 싶습니다. 정말 이 땅에 사는 동안에 힘들고 어려운 일이 많이 있지만 정말 여러분이 잘 살고 은혜 받고 축복받기를 원한다면 여러분이 좋은 말의 씨앗을 올해는 많이 뿌리셔야 돼요. 어떤 환난과 어려움과 시험이 있다고 할지라도 늘 믿음의 말을 심고 믿습니다. 비록 내게 저주를 퍼붓는다고 할지라도 축복의 말을 심고 축복해주고, 원망 불평할 수밖에 없는 상황이라고 할지라도 감사합니다, 감사의 말을 심고,
우리 자녀들이 비록 어렵고 정말 아무런 소망이 보이지 않는 아이라고 할지라도 여러분이 긍정의 말을 심어주고 늘 믿음의 말을 심고 나가시기를 주님의 이름으로 축원합니다. 돈이 돈 드는 거 아니잖아요. 말이 씨앗이 되는 것인데 가끔 어떤 성도들 보면 꼭 망할 말만 찾아서 하는 분들이 있어요. 안 되는 말만 찾아서 그렇게 여러분이 하면 그거 누가 들어요? 내가 듣고 우리 사랑하는 자녀가 그 얘기 듣게 되고 하나님이 그 말씀을 듣는 거예요. 잠언 18장 20절에 말씀합니다. 사람은 입에서 나오는 열매로 하여 배가 부르게 되나니 곧 그 입술에서 나는 것으로 하여 만족하게 되느니라. 같이 아멘. 물론 우리 마음에 원망 불평이 그런 생각 없는 사람이 누가 있겠어요, 그죠? 짜증이 없는 사람이 누가 있겠어요? 그래도 입 밖에 내지 마십시오. 입 밖에 내면 그거 담을 수가 없습니다. 원래 여러분이 한번 이 한 가지만 여러분의 마음에 결심하십시오. 내 귀에 들린 대로 내가 너희에게 행하리니. 두 번째로 올해는 사랑의 씨앗을 많이 심을 수 있기를 바랍니다. 다 같이 사랑의 씨앗. 이번 원래 1월 초에 우리 목에 존경하는 우리 김상환 목사님 이제 은퇴를 하시게 되고 그러면서 모 일간지에 그 인터뷰한 기사가 이제 크게 나와서 여러분도 아마 보셨을 텐데 목사님 이번에 은퇴를 하시면서 퇴직금 전액을 후배 목사들 위해서 가난한 어려운 교회와 이 땅 위해서 전액을 다 내놓으셨어요. 그리고 세습은 없다. 나는 남은 삶 종처럼 한국교회와 어려운 사람을 섬기겠다고 말씀하시면서 그 신문에 그 송편 사건을 얘기를 합니다. 목사님은 대단한 대학을 나오신 것도 아니시잖아요. 경한 성서학원을 나오셨어요. 그 시골에 이제 신학교 다니는데 어머님이 또 그 아들 하나니까 얼마나 귀해서 송편을 여름에 송편을 만들어 가지고 이렇게 싸준 거예요. 그 너무너무 귀하잖아요. 그죠? 집에 학교 와서 기숙사에 한 방에 6명이 있는데 이 송편을 혼자 먹으려고 하는데 밤에 먹으려고 하는데 그때 이 친구들이 안 자는 거야. 자면 먹으려고 다 준비를 하고 지금 사물함에 넣어두고 지금 잠들기만 기다리는데 이 친구들이 그걸 아는지 잠을 안 자게 되는 거야. 그래서 하는 수 없이 그냥 그날 밤에 못 먹게 되고 그러면서 좀 시간이 지나고 먹을까 그랬는데 나중에 열어보니까 송편이 썩어버린 거예요. 목사님이 이때 놀라운 진리를 깨달은 거야. 송편은 혼자 먹으면 안 되는 것이구나. 축복은 혼자 누리면 안 되는 것이구나. 목사님 모든 것 다 내놓으시고 지금 살고 있는 집도 다 내놓으셨어요. 다 내놓으시고 어디 가시려나 모르겠어요. 다 내놓으시고 한국교회를 위해서 새벽기도 운동을 일으키고 세계교회를 위해서 세계마다 이디오피아 병원도 지으고 모든 일들을 감당하고 우리 명성제일교회도 모교의 은혜 가운데 세워진 거 아니겠어요? 사랑하는 성도 여러분, 송편 혼자 먹지 마십시오. 여러분 축복받은 것 혼자만 누리고 제발 그러지 마십시오. 2016년에 우리 모든 사랑하는 성도 여러분, 원래 우리가 할 일이 뭡니까? 사랑하는 거예요. 부부간에도 더 사랑하고, 여보, 짧은 인생 함께 사는데 누가 먼저 갈지 모르는데 사랑해도 부족한데 왜 싸움하는 거예요? 사랑하는 자녀들 함께 있는 동안에 서로 많이 사랑하고 우리 교회 성도들 모두가 사랑 많이 하고 올해는 사랑에 집중하고 나가고 할렐루야. 성경 말씀합니다. 갈라디아서 6장 8절의 말씀, 자기를 위해 심는 자는 육체로부터 썩어질 것을 거두고. 송편은 다 썩게 돼. 자기 위해 심는 것, 뭐 똑똑한 것처럼 보이지만
다 썩게 됩니다. 얌체처럼 자기 위해서 이기적으로 잘하는 것처럼 보이지만 나중에는 다 썩게 되는 걸 여러분이 아셔야 돼요. 그러나 성령을 위하여, 교회를 위하여 심는 자는 성령으로부터 영생을 거두리라. 시편 109편 17절 말씀, 우리 찬양도 잘하셨어요. 함께 읽어주세요. 시작. 아멘. 저주를 했는데 그게 결국은 부메랑처럼 자기에게 돌아왔대요. 축복하면 그것이 결국은 나에게 부메랑처럼 돌아오는 거예요. 여러분, 그래서 비록 나를 힘들게 하고 억울하게 하고 나에게 저주하는 사람이 있다고 할지라도 우리 성도들은 복을 빌어주는 거예요. 운전하다가 갑자기 옆에 사람이 신호도 안 주고 샥 들어오게 되면 이 하지 말고 God bless you. 그러니까 God bless you. 특별히 여러분이 저주 받을 것 같은 사람에게 복을 빌어주면 더 좋아요. 그 복이 다 내게 올 것이니까. 한번 인사하겠습니다. 축복합니다. 옆에 계신 분이 조금 그러면 더 좋은데 세 번째로 우리는 무슨 씨앗을 하나님이 주셨느냐? 재물의 씨앗을 주셨습니다. 무슨 씨앗이라고요? 재물의 씨앗. 우리 모두 이 땅에 태어날 때는 아무도 빈손으로 왔는데 하나님이 그래도 사는 동안에 먹을 것과 입을 것을 우리에게 주셨습니다. 저는 늘 기도하면서 우리 성도들, 하나님 올해는 물질적으로도 큰 복을 받게 하여 주옵소서. 이삭과 같이 하는 일마다 100배의 복을 허락하여 주옵소서. 여러분, 그러기 위해서 우리 성도들은 무엇보다 여러분이 이 돈을 잘 심어야 돼요. 돈이 잘 돌아가게 해야 돼요. 그래서 돈이라고 하는 것이거든요. 여러분, 우리 사회 지금 재벌들의 문제가 뭡니까? 여러분, 미국이나 외국에 보면 그 재산의 95%를 이 가난한 사람 사회에 다 환원하고 재벌 차 옛날 도요타 캠리 옛날 차 10년 된 차를 끌고 다니는. 지난번에 보잉 다니는 우리 딸이 그래요. 보잉 부사장이 차 자리에 보면 옛날 차를 갖다 놓고. 그런데 우리는 이 재벌들을 혼자 다 자꾸 가지려고 하면 이 돈이 돌아가지 않는 거야. 돈맥경화가 일어나는 거예요. 돈이 안 돌아가니까 결국은 불평등이 점점 심화되고 있는 이런 위기 가운데 있는. 여러분, 그 돈 가지고 혼자 먹는다고 그 집안이 잘 돼요? 다 집안이 지금 깨어지는 불행한 일들이 일어나고 있지 않습니까? 사랑하는 성도 여러분, 우리에게 비록 적지만 돈이 너무너무 아깝지만 우리 성도들은 올해는 늘 내게 있는 작은 것이라도 여러분이 투자하십시오. 심으십시오. 심으면 때가 되면 거기에 최소한 얼마 30배, 60배, 100배 열매가 맺히게 될 줄로 믿습니다. 누가복음 6장 38절에 주라 그리하면 너희에게 줄 것이니 하나님이 계시거든요. 하나님이 주신대요. 어떻게 주시느냐? 곧 후히 되어 누르고 흔들고 넘치도록 하여 너희에게 안겨줄 것이다. 제가 자주 인용하는 말씀이죠. 시편 37편 25절 내가 어려서부터 늙기까지 의인이 버림을 당하거나 그의 자손이 걸식함을 보지 못하였도다. 그는 종일토록, 왜 그래요? 그는 종일토록 은혜를 베풀고 꾸어주니 그의 자손이 복을 받는도다. 얼마 전에 극동 방송 듣는데 그런 얘기 하더라고요. 요즘은 박사보다 인기 있는 사람이 있대요. 뭐냐? 그러니까 밥사라고 하더라고요. 밥사 주는 사람. 여러분, 원래도 우리가 커피도 사주고 밥도 사주고 우리 많은 사람에게 이런 물질들이 여러분이 함께 나누어주면 여러분, 그 씨앗 비록 여러분이 당장 거두지는 못할지도 몰라요. 내가 많이 어려운 사람 나눠주고 베풀어 주었는데 지금 당장 내가 거두지 못할지는 모르지만 여러분의 자녀손들이 그 복을 다 거두게 되는. 제가 늘 말씀드리잖아요. 제가 그 증거라고요. 저 같은 부족한 목사인데도 불구하고 우리 부모님들이 지난날 뿌렸던 그 씨앗들
그걸 제가 거두고 있는 거예요. 물론 씨를 뿌리면 너무 아까워요. 뿌려놓은 씨앗 보이지도 않아요. 남에게 대접하고 어떤 때는 그것 때문에 도리어 욕을 얻어먹을 때가 있습니다. 그러나 성도 여러분 기억하십시오. 하나님이 살아계십니다. 하나님이 우리와 함께 하시고 훗날에 여러분의 자녀손들 가운데 우리 하나님이 넘치는 은혜와 축복 내려주실 줄로 믿습니다. 오늘 사실 이 말씀 들으면서도 쉬운 말씀은 아니거든요. 우리가 씨를 심는다고 하는 것 정말 어려운 일입니다. 낙심할 때가 얼마나 많은지 모릅니다. 때로 우리가 포기할 때가 있습니다. 때로 우리가 어떤 섬기며 봉사하다 보면 이상한 루머에 휩쓸릴 때도 있는 것이고, 그래서 오늘 이 바울은 우리의 모습을 너무나 잘 알기 때문에 9절에서 강하게 우리에게 말씀하고 있는 거예요. 우리가 선을 행하되 낙심하지 말지니. 다 같이 아멘. 선을 행하다가 낙심할 때가 많이 있다는 얘기죠. 그죠? 낙심하게 되면 어떻게 돼요? 포기하고 싶지요. 그죠? 포기하고 싶은. 그러나 포기하지 아니하면 때가 이름에 주님의 그 시간에 거두게 될 것이다. 여러분, 저도 목회하면서 우리 교회 모교에서 분립하고 성전 건축하고 그런 일들 가운데 어려움이 왜 없었겠어요? 보따리 몇 번 쌌겠어요? 잘 몰라요? 속으로 말이에요, 속으로. 속으로 보따리 싼 적이 있죠. 그죠? 그러나 속으로만 쌌지 포기하지 아니하고 주님 무시하고 나가면 때가 되면 하나님이 거두게 하시는, 사랑하는 성도 여러분, 선을 행하다가 낙심하지 마시기를 주님의 이름으로 축원합니다. 왜? 하나님이 살아계시니까. 하나님이 다 보시니까요. 하나님이 우리의 모든 수고를 다 아시고 때가 되면 거두게 되는, 거두리로다 거두리로다 기쁨으로 단을 거두리로다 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 기쁨으로 단을 거두리로다. 며칠 전에 저희 그 사촌 동생이 제게 카톡으로 메시지를 하나 보냈어요. 그 녹음 음성 파일인데 보니까 저희 아버님이, 돌아가신 아버님이 이제 3주간 되셨는데 그 아버님이 자기 위해서 기도해 준 그 기도 녹음된 걸 이제 제게 보내줬더라고요. 그래서 제가 다시 아버님도 생각이 많이 나게 되는데, 저희 돌아가신 아버님은 누가 손님이 오거나 누가 아이들이 오면 꼭 두 가지를 꼭 하세요. 첫 번째는 뭐냐면, 아이들이 오면, 손님이 오면, 누가 친척이 오면 간증을 하세요. 간증의 내용은 처음부터 끝까지 똑같아요. 내가 90평생 살아보니 심은 대로 거두더라. 심은 대로 거두더라. 두 번째는 갈 때는 그냥 갈 수가 없어요. 아버님이 또 손을 얹고 또 축복 기도를 해줘요. 기도 받고 가야 되고 늘 그렇게 기도해 주는데, 그 기도를 녹음한 것을 우리 사촌 동생이 보내준 것을 제가 보게 되었습니다. 그렇습니다. 심은 대로 거두는 것입니다. 사랑하는 성도 여러분, 하나님 왜 우리에게 새해를 주셨을까요? 사실 우리가 돌아보면 지난해 잘못 심은 것이 또 얼마나 많이 있어요. 그죠? 정말 심지 말아야 되는데 하지 말아야 될 말을 함부로 해서 우리가 심어 놓은 것이 있거든요. 그래서 오늘 우리는 하나님의 은혜를 구하면서 주님은 우리에게 말씀해, 이사야 40장 18절에 너희는 이전 일을 기억하지 말고 옛적 일을 생각하지 말라고 주님께서 말씀하셨습니다. 저도 작년에 잘못 심은 것 너무 많지요. 그건 하나님이 말씀하는 거예요. 새해를 주신 거예요. 내가 새해를 주노니 새롭게 다시 농사를 시작하라고 말씀하고 있는, 오늘 그 그림에 나오는 밀레 씨 뿌리는 사람처럼 어느 누구도 씨 뿌리는 사람이 없어요. 황량한 들판이지만
우리 다시 씨를 뿌리는 사람처럼 우리가 눈물을 흘리며 씨를 뿌리고 나가고. 할렐루야. 시편 126편 5절에 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 울며 씨를 뿌리러 나가는 자는 반드시, 동그라미 쳐요, 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 여러분, 흉년을 대비하는 방법은 뭐예요? 씨를 뿌리는 것입니다. 사랑하는 성도 여러분, 우리가 심는 것 참 어렵습니다. 아깝습니다. 심어놔도 보이지도 않아요. 좋은 일하고 꼭 욕먹을 때가 많습니다. 그래도 심으십시오. 눈물로 씨를 뿌리십시오. 하나님이 계십니다. 여러분, 씨한 모든 것들 하나도 헛되이 돌아가지 않아요. 기쁨으로 단을 거두는 놀라운 은혜의 축복이 함께할 것입니다.